Very good evening, everyone. Welcome to our channel Bonfire Trader. This is Upendra. And team, Bank Nifty Gani, Nifty Gani, Eros Fin Nifty Raina Gani, three index lokoda heavy correction at the mana market lo chusam. Basic Bank Nifty low, Alane Fin Nifty, Alane Nifty 50 low. Morning half low, heavy ga maniki market low, lower side correction round and reason India ante. See, heavy and a name better and quoted because market low just minor correction and nineta and kutunano. Adikuta just profit booking ne, alane second half low, markets low chala big spike at the matra manik can pinch in the markets low induku big spike can pinch in the Nadankurinch kudan and miko clear ga cheptano. First one, Bank Nifty mananchus kunte, morning half anta kuda Bank Nifty low chala worku consolidation at the indi. Atharota Bank Nifty low churundi 44,500 inchi manoka level matlakuna make idea on the kunta. Anything okavela gani maniki so 44,350 level gan break ayithe manam further ga fall chuse chance untadani ikkada chundi 44,350 level break aina tarvata starting manam 44,200 varaku correction aithe chusam but vertical ga markets lo correction raavadam valla eppudaithe manaku market lo vertical ga correction ochindo akka nunchi manaku bounce back chusam major ga banking stocks annintilo kuda recovery raavadaniki one of the reason so afternoon session lo meer open chesi chuste Dow Jones gani DAX lo gani peddaga sell off ledu okay endukonante afternoon Dow Jones aithe -32 lo trade avutundi DAX vachesariki just minimal normal gane trade avutundi kani banking stocks tho recovery raavadaniki alane Nifty 50 lo chudandi chaala big spike aithe matram second half lo kanipinchindi meer ankochu upendra manam morning nunchi market lo bullish side velle chances untayani manam maatladukunnam kadani see still ipudiki kuda market lo nenaithe matram bullish view ne maintain chestunanu edaithe markets lo correction ochindo just minor correction maatrame so one day time frame petti meer open chesi chuste bank nifty ni meer clear ga chuste still ipudiki kuda weak candles e form avutunnayi so bearish side vache candles aithe matram ivi kaadu ivi still ipudiki kuda weak candles ne nenaithe matram friday maniki edaithe swing ayindo market aa candle 50% breakdown aithene bearish side view maintain chestanu ledante matram still markets lo bullish side ostadane anukuntunanu and nifty 50 lo meer open chesi chuste ee roju nifty 50 lo second half lo chaala big value recovery ayindi alane banking stocks lo kuda huge value recovery ayindi inta big moves raavadaniki major reason entante meer chudandi jio financial share lo oka big spike aithe matram vachindi chudandi jio financial share lo low to high meer open chesi chuste approximately 5.63% spike aithe matram vachindi inta spike raavadaniki one of the reason enti anante nifty 50 lo meer ikkada chuste already man updates aithe matram meeku untai nifty 50 lo jio financial share anedi nifty 50 nunchi aithe matram remove avutundi adi meeku telusu adi migitha indices nunchi kudana repat nunchi aithe matram remove aipopothunnayi ee roju already nifty 50 lo jio financial share anedi remove avadam valla మనకి మార్కెట్స్ లో ఒక బిగ్ స్పైక్ అయితే మాత్రం జియో ఫైనాన్షియల్ షేర్ లో వచ్చింది దాని వల్లనే అదర్ స్టాక్స్ ఎప్పుడైతే 50 వెయిటెడ్ స్టాక్స్ కాస్త 51 వెయిటెడ్ స్టాక్స్ ఇప్పటివరకు నిఫ్టీ 50 లో ఉన్నాయి ఆ 1 వెయిటెడ్ స్టాక్ రిమూవ్ అవడం వల్ల వెయిటెడ్ అడ్జస్ట్మెంట్స్ కూడా జరిగింది దాని వల్ల మనకి రిలయన్స్ లో అలానే ఐటీ స్టాక్స్ లో రికవరీ చూసాం అలానే బ్యాంకింగ్ స్టాక్స్ లో కూడా ఒక బిట్ రికవరీ చూసాం అందుకే మనకి హెవీ రికవరీ అయితే మాత్రం ఈవెన్ బ్యాంక్ నిఫ్టీలో కూడా వచ్చింది ఇదంతా ఒక పక్క అయితే ఇంకొక పక్క బ్యాంక్ నిఫ్టీకి ఒక న్యూస్ అయితే మాత్రం ఉంది దాని గురించి కూడా నేను మీకు చెప్తాను సో బ్యాంక్ నిఫ్టీకి ఉన్న న్యూస్ ఏంటంటే ఆర్బీఐ వాళ్ళు ఒక డెసిషన్ అయితే మాత్రం బ్యాంక్ వాళ్ళ గురించి తీసుకుంటున్నారని కొన్ని స్టేట్మెంట్స్ అయితే రివీల్ అవుతున్నాయి అది ఎంతవరకు నిజం అనేది మనకి రేపు ఆర్బీఐ వాళ్ళ యొక్క అఫీషియల్ స్టేట్మెంట్లో అయినా సరే తెలిసే ఛాన్స్ అయితే మాత్రం ఉంది ఇదేంటంటే లాస్ట్ టైం ఆర్బీఐ వాళ్ళు ఒక డెసిషన్ ఇచ్చారు అదేంటి సో లాస్ట్ టైం ఆర్బీఐ మానిటరీ పాలసీలో ఒక స్టేట్మెంట్ ఇచ్చారు ఏంటంటే బ్యాంకు వాళ్ళు క్యాష్ రిజర్వ్ రేషియో అంటే ఏంటంటే ఫర్ ఎగ్జాంపుల్ బ్యాంక్ దగ్గర 100 CR ఉంది 90 CR వాళ్ళు లోన్స్ ఇచ్చుకోవడం కుదురుతుంది మిగతా 10 CR అనేది వాళ్ళు లోన్స్ ఇవ్వడం అనేది కుదరదు అనమాట ఓకే సో ఆ 10 CR అనేది ఏంటంటే వాళ్ళు రిజర్వ్డ్గా పెట్టుకోవాలి బ్యాంక్స్కి ఎప్పుడైనా కానీ ఏదైనా ఇష్యూస్ అయినా ఏం జరిగినా సరే ఆ 10 CR వాళ్ళు ఉపయోగించుకోవాలి అంటే ఒక మనీని దేనికి కూడా ఉపయోగించుకున్నా అలానే రిజర్వ్గా ఉంచేస్తే బ్యాంక్కి నో యూస్ కదా
యూజువల్గా బ్యాంక్స్కి ఏంటి, డబ్బులే వాళ్ళకి ఎసెట్స్, ఆ మనీని బయటకు లోన్స్ ఇస్తే వాటి మీద ఇంట్రెస్ట్ని గెయిన్ చేసుకోవచ్చు. ఇక్కడ మీరు ఓపెన్ చేసి చూస్తే లాస్ట్ టైం ఆర్బీఐ వాళ్ళు దాన్ని 10% తీసుకువెళ్లారు, అంటే వాళ్ళ దగ్గర ఉన్న అమౌంట్స్లో 10% అనేది ఎటువంటి డెప్స్కి కానీ లోన్స్కి కానీ యూజ్ చేసుకోకూడదు అని దాని అర్థం. దాన్నే క్యాష్ రిజర్వ్ రేషియో అంటారు. ఇక్కడ మీరు ఓపెన్ చేసి చూస్తే క్యాష్ రిజర్వ్ రేషియో అనేది 5% to 8% ఇంక్రిమెంట్ అయ్యింది, ఐ మీన్ రిడ్యూస్ చేసినట్టు అయితే మాత్రం ఇచ్చారు. 10%కి 5 to 8% ఏదైతే రిడ్యూస్ చేస్తారనే న్యూస్ అయితే మాత్రం ఇచ్చారో, ఇది మార్కెట్స్కి బిట్ పాజిటివ్ అవుతుంది, మెయిన్లీ బ్యాంకింగ్ స్టాక్స్కి పాజిటివ్. ఈ న్యూస్ కానీ అఫీషియల్గా కానీ ఆర్బీఐ వాళ్ళు కానీ రిలీజ్ చేయగలిగితే, సో ఇవి కొన్ని సోషల్ మీడియా ప్లాట్ఫామ్స్లో అయితే మాత్రం వెళ్తుంది. ఒకవేళ కానీ అఫీషియల్గా కానీ ఇది వస్తే మాత్రం బ్యాంక్ నిఫ్టీలో మోర్ దాన్ 1000 పాయింట్స్, అప్రాక్సిమేట్లీ 800 to 1000 పాయింట్స్ మనం మొమెంటం చూసే ఛాన్స్ అయితే మాత్రం ఉంది. ఇది బ్యాంకింగ్ స్టాక్స్కి పాజిటివ్. ఇది ఎంతవరకు వెళ్తుందా అనేది, ఐ మీన్ ఎంతవరకు ఈ న్యూస్ పాజిటివ్ అనేది మేబీ ఆర్బీఐ వాళ్ళు ఇచ్చిన అఫీషియల్ స్టేట్మెంట్ మీద డిపెండ్ అయి ఉంటుంది. అనదర్ పాయింట్ ఇంకోటి ఏంటి అని అంటే, మీరు ఇక్కడ ఓపెన్ చేసి చూస్తే ట్రేడింగ్ చేసే వాళ్ళకి ఒక శుభవార్త అన్నాను కదా, మార్నింగ్ ప్రీ మార్కెట్ అనాలిసిస్లో నేను ఆల్రెడీ దీని గురించి చెప్పాను, కొంతమంది చూడలేదు, అందుకే నేను మీకు మళ్ళీ ఇప్పుడు క్లియర్గా చెప్తున్నాను. ఎవరైతే ట్రేడింగ్ చేస్తున్నారో, ఓకే, అలానే లైక్ ఈ పొజిషనల్ ట్రేడ్స్ అయినా కానీ, లైక్ క్యాష్ మార్కెట్లో కానీ లేదా ఆప్షన్స్లో కానీ ఏదైనా కానీ, మీరు చూడండి మనం ట్రేడ్ చేసేటప్పుడు ప్రాఫిట్స్ అనేవి నెక్స్ట్ డేకి మన ఫండ్స్లో యాడ్ అవుతుంటాయి, మళ్ళీ ట్రేడ్ చేసుకోవడానికి అవుతుంది ఫండ్స్తో, మళ్ళీ ఐ మీన్ ప్రాఫిట్స్తో మళ్ళీ మనం ఫండ్స్లో యాడ్ చేసి ట్రేడ్ చేయలేం. కానీ ఇప్పుడు ఏంటంటే సెబి ఏం చేసిందంటే March 2024కి 1 అవర్లోనే ఆ ట్రేడ్స్ అన్ని సెటిల్మెంట్ అయిపోయేటట్టు బ్రోకరేజ్ ఛార్జెస్తో సహా ప్రతిదీ కూడా ట్రేడ్ సెటిల్మెంట్ అయిపోయి ఆ ప్రాఫిట్ మళ్ళీ ఫండ్స్లో యాడ్ అయిపోయి మళ్ళీ మనం ట్రేడ్ చేసుకునే ఆపర్చునిటీ పరంగా అయితే మాత్రం సెబి తీసుకొస్తుంది. ఇది March 2024కి అయితే మాత్రం 1 అవర్ సెటిల్మెంట్ చేయబోతున్నారు, 1 అవర్లోనే సెటిల్మెంట్ చేసేటట్టు. తర్వాత October 2024కి అయితే మాత్రం ఇన్స్టంటేనియస్ సెటిల్మెంట్ అయితే మాత్రం తీసుకురాబోతున్నారు. దీనివల్ల ట్రేడ్ చేసే ప్రతి ఒక్కరికి పాజిటివ్నే అవుతుంది. ఇవన్నీ ఎందుకు చేస్తున్నారనంటే సెబి యాక్టివ్గా ట్రేడ్ చేసే నెంబర్స్ని పెంచడం కోసం, అలానే లిక్విడిటీ కూడా మార్కెట్లో పెంచడం కోసం, మార్కెట్ యొక్క అవేర్నెస్ ఎక్కువగా తీసుకురావడం కోసం, అలానే మార్కెట్లో ట్రేడ్ చేయడం ఇంకా ఈజీ చేయడం కోసం ఇలాంటివి చేస్తున్నారు. దీనివల్ల ట్రేడర్స్ని లిక్విడిటీ పెరుగుతుందని నేనైతే అనుకుంటున్నాను. సో ఇది సెబి వాళ్ళు ట్రేడర్స్కి ఇచ్చే వన్ అండ్ ఓన్లీ గుడ్ న్యూస్. తర్వాత ఇంకో పాయింట్ ఏంటంటే గెయిల్ స్టాక్స్, నాట్ ఓన్లీ గెయిల్ స్టాక్ పవర్ స్టాక్స్, ఐ మీన్ అన్నీ కూడా గ్యాస్ స్టాక్స్ అలానే పవర్ స్టాక్స్ అన్నీ కూడా మనకి హ్యూజ్ వేలో స్పైక్ అవుతున్నాయి కదా. అసలు ఎందుకు ఈ గ్యాస్ స్టాక్స్ అంత బిగ్ వేలో స్పైక్ అవుతున్నాయి, అలానే గ్యాస్ స్టాక్స్ని ఇప్పుడున్న షార్ట్ టర్మ్కి మనం ఫోకస్ చేయొచ్చా అని అంటే సింపుల్గా మనం గ్యాస్ స్టాక్స్ మీద అయితే మాత్రం ఫోకస్ చేయొచ్చు. ఎందుకంటే గ్యాస్ యొక్క యూసేజ్ అలానే గ్యాస్ యొక్క ఇంపోర్ట్ అండ్ అలానే డొమెస్టిక్లో యూసేజ్ రెండు కూడా పెరగడం వల్ల గ్యాస్కి అయితే మాత్రం డిమాండ్ పెరిగింది. దీనివల్ల ఏంటంటే గ్యాస్ ట్రాన్స్మిషన్ చేసే కంపెనీస్ లైక్ గెయిల్ కానీ జిఎస్పిఎల్ లాంటి కంపెనీస్కి అయితే మాత్రం బిగ్ బూస్టప్ అయ్యే ఛాన్స్ అయితే మాత్రం ఉంది. అండ్ ఇంకొక పాయింట్ నేను మీకు చెప్తున్నా, క్రూడ్ ఆయిల్ స్పైక్ అయినంత మాత్రాన గ్యాస్ చీప్గా దొరుకుతుందని మాత్రం పెట్టుకోవద్దు. ఎందుకంటే గ్యాస్ యొక్క ఇంపోర్ట్ ప్రైజెస్ అన్నీ కూడా బ్రెంట్ క్రూడ్కే అప్రాక్సిమేట్లీ 70% లింకప్ అయి ఉందని కొన్ని సోషల్ మీడియా ప్లాట్ఫామ్స్లో అయితే మాత్రం ఇచ్చారు. అలానే ఇంకో పాయింట్ ఏంటంటే గ్యాస్ డిమాండ్ పెరగడం వల్ల మేబీ గ్యాస్ యొక్క ట్రాన్స్మిషన్ కంపెనీస్ ఏవైతే ఉన్నాయో అవి లాభపడతాయని అయితే మాత్రం ఇస్తున్నారు. అందులో మేజర్గా అయితే మాత్రం గెయిల్ జిఎస్పిఎల్లో అయితే మాత్రం మనం మొమెంటం చూసే ఛాన్స్ అయితే మాత్రం ఉంది. దీనివల్ల షార్ట్ టర్మ్లో అయితే మాత్రం మనకి మూవ్ కనిపించే ఛాన్స్ కూడా ఉంది. అలానే కొన్ని స్టాక్స్లో, అలానే పవర్ మినిస్టర్ కూడా కమింగ్ మంత్స్లో పవర్ జనరేషన్ కోసం న్యాచురల్ గ్యాస్ అనేది గెయిల్ ద్వారా వాళ్ళు సార్ట్అవుట్ చేస్తున్నట్టు అయితే మాత్రం ఇచ్చారు. దీనివల్ల గెయిల్ కంపెనీకి కూడా కొంత పాజిటివ్ మొమెంటం షార్ట్ టర్మ్లో మనం చూసే ఛాన్సెస్ ఉంటాయని నేనైతే అనుకుంటున్నాను. ఇది మేజర్గా న్యూస్ అయితే మాత్రం. ఓవరాల్గా మార్కెట్స్ని అయితే మాత్రం 1 డే టైం ఫ్రేమ్ పెడితే ఈరోజు మార్కెట్స్లో కరెక్షన్ అయింది కూడా నేను ఇంట్రాడే కరెక్షన్ అని అనుకుంటున్నాను. స్టిల్ మార్కెట్స్లో నేనైతే మాత్రం బుల్లిషెడ్ వ్యూనే మెయింటైన్ చేస్తున్నాను అంటిల్ అండ్ అన్లెస్ ఫ్రైడేస్ మిడ్ బ్రేక్ అయినంత వరకు. ఈవెన్ Nifty 50 కూడా, అండ్ ఎవ్రీ వన్ ఈజ్ వెయిటింగ్ ఫర్ ఈవెన్ Nifty 50 కూడా 19,600 అబౌనే మార్కెట్ అయితే మాత్రం క్లోజ్ అయింది. స్టిల్ Nifty 50ని కూడా మనం బుల్లిష్ షేడే ఎక్స్పెక్ట్ చేయొచ్చు. అట్లనే ఆర్బీఐ వాళ్ళు ఈ న్యూస్ మీద రెస్పాండ్ అయ్యి ఒకవేళ కానీ నిజంగా కానీ క్యాష్ రిజర్వ్ రేషియో కానీ 5 to 8% కానీ చేయగలిగితే మేబీ బ్యాంక్ నిఫ్టీలో చాలా బిగ్ మొమెంటం మనం చూసే ఛాన్స్ అయితే మాత్రం ఉంది. ఇది మ్యాక్సిమం రేపటికి మనకు తెలుస్తుంది అని అనుకుంటున్నా, రేపు ఆర్ నెక్స్ట్ డేకి. దీన్ని బట్టి నెక్స్ట్ బ్యాంక్ నిఫ్టీ యొక్క మూవ్ కూడా డిసైడ్ అయ్యి అయితే మాత్రం ఉంటుంది. ఓకే, మిగతా మార్కెట్
యొక్క వ్యూ అంతా కూడా రేపు మార్నింగ్ ప్రీ మార్కెట్లో మనం డిస్కస్ చేద్దాం. ఐ హోప్ అనాలిసిస్ అంతా కూడా ఈచ్ అండ్ ఎవ్రీథింగ్ మీకు హెల్ప్ అయిందని నేను అనుకుంటున్నాను. అనాలిసిస్ అర్థమైంది, కంటెంట్ నచ్చింది, కంటెంట్ యూజ్ఫుల్ అయింది అనుకుంటే మాత్రం డెఫినెట్గా వీడియోని లైక్ చేయండి. ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయాలని వాళ్ళు ఎవరైనా ఉంటే ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి. ఇదే వీడియో మీ ఫ్రెండ్స్ ఆర్ మీ రిలేటివ్ షేర్ చేస్తే హెల్ప్ అవుతుంది అనుకుంటే డెఫినెట్గా వాళ్ళకి కూడా షేర్ చేయండి. సీ ఆల్ టుమారో మార్నింగ్ ఎట్ 8 AM ఇన్ ప్రీ మార్కెట్ అనాలిసిస్. బాయ్ బాయ్.